ดีค่ะพี่น้องป้องปายสู่ผู้สู่คนสู่กำสู่ฝ่ายค่ะพี่น้องค่ะ มื้อนี้นะคะ มีงานที่ร้านอีสานลำเพลินเด้อพี่น้องเด้อ อีสานลำเพลินเตาปูนนะคะพี่น้อง บัดทีนี้ถ้าเรามาร้านอีสานแล้วนะคะ เราก็ต้องมีช่างประจำตัวนะคะพี่น้องคะ ได้รับเกียรติจากพระเอกหมายเลขหนึ่ง พระเอกเข้มกลภานุเดชพี่น้อง นี่ ซึ่งถ้าเกิดว่าพี่น้องสิรู้ๆกันอยู่แล้วนะคะพี่น้องคะ พระเอกเข้มกลภานุเดชนะคะ ได้รับเกียรติแต่งหน้าให้หมอลำสาวในมื้อนี้เนาะพี่น้องเนาะ หน้าแบบจึงๆ ลง กำลังโรยผงชูรสลงหัวอยู่ค่ะพี่น้อง อันนี้มันผงชูรสบ่จ๊ะ แม่น ผงชูรส โรยผงชูรสพี่น้อง ลงหัวเนาะพี่น้องเนาะ นี่ เขาแต่งหน้าแล้วแล้วนะคะพี่น้องคะ จึงแฮง ชอบมากทุกคน คือหน้าเปลี่ยนไปเลยแหม ว่าหั้นแต่งแล้วบ่ได้เนียน ให้เรามาแต่ง ให้เรามาเฮ็ดให้ใหม่ คือหน้าเปลี่ยนไปเลย สมกับเป็นช่างอีหลีพี่น้อง เนี่ย ตอนนี้ก็กำลังทำผมกันนะจ๊ะ เราขึ้นเวทีเที่ยงคืนนะคะทุกคน จักชั่วโมงใหญ่ 3 ชั่วโมง ไปเรื่อยๆ กินเหล้าได้ไปเรื่อยๆ ตอนนี้อิงฟ้าก็กำลังทำผมอยู่นะคะ คนมงอยู่นี่ คนมงอยู่นี่นะคะ อย่าว่าอิงฟ้าเถอะ อีบ้า พี่น้อง อย่าว่าอันนี้เด้อพี่น้อง เราส่งนางงามเดินสายมาแล้วทั่วประเทศ ไปออกหมอลำก็ย้อนส่งนางงามไม่ใช่ ออกหมอลำ ได้ออกจากพระเอกกันย้อนส่งนางงามนี่แหละพี่น้อง ฉันก็น่าจะเป็นนางงามได้อยู่เด้เนาะ ใช่ นางงามหยัง นางงามจักรยาน เลิศมากเลยนะทุกคน ก็คือชอบมากเลยนะคะ ชอบมาก แต่งหน้าแล้วก็ทำผม หน้าจึงแฮงทุกคน พระเอกเข้มข้นภานุเดชนะคะพี่น้องค่ะ มื้อนี้เราบ่ลงคิวร้องเพลงพร้อมเด้ เพราะว่าเราสิมาเฮ็ดผมให้ไมค์พัสลี อ้ายสวัสดีค่ะ อีหยังก่อน บ่แม่น ฟังเพลงเขาบ่ บ่อะไร ติ เอา บัดนี้อันเฮ็ดหน้าแล้วแล้วก็กินเหล้าบัดนี้ เขาบ่กิน ติ แสงกลางดีกว่า วันนี้เราแสดงอยู่ที่ร้านอีสานลำเพลินนะคะทุกคนค่ะ อีสานลำเพลินเตาปูนเด้อ เราก็มีช่างส่วนตัวด้วยนะคะ เจ้าจำได้บ่ แต่กี้ข้อยพาเจ้าไปรับเชิญเนี่ย เขาไปสองคนแหม ขับรถกระบะสีดำเจ้า เออ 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 เป็นเขาไปมืดๆ ใน เออ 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 จื่อได้อยู่ที่เขาตีกันน่ะนะ เออ แม่นเด้เนาะ ฉันไปกับเธอเด้เนาะ สองคนแม่น แล้วบัดนี้วัยรุ่นมันตีกันนั่นแหม เออ ตามทางแล้วเขาขับรถออกมานั่น โอ้ แล้วเขาก็เสี่ยงเป็นเสี่ยงตายกันอยู่เด้เนาะ พยานบักคัก เออ เซ็กซี่ดี รับเชิญนั่นเวทีอิหยังบุญ ตะกี้ค่าตัว 1,000 2,000 ก็ไปเด้อ เลิศว่าซั่น มีงานนอกเนาะ ก็รับงานนอกไปเลยสิคะทุกคน สวัสดีครับ สวัสดีค่ะ เคยอยู่กับน้องเข้ม ภาณุเดช ตอนที่อยู่ประถมบันเทิงศิลป์นะคะพี่น้องขา โอ้ จักปีแล้ววะ เดี๋ยวออกมาอยู่นี่ก็ 3 ปี 4 ปี 8 ปี 8 ปีแล้วพี่น้อง 8 9 ปีแล้ว สมัยนั้นม่วนเนาะ แป๊บเดียวเนาะ สมัยเฮาอยู่น่ะม่วน ก็คบขาเนาะ แอนอรดีเนาะ เข้มข้น ภาณุเดชเนาะ เออ ตะกี้ เออ แกล้งเขาน่ะ เออ เออ สวย เออ สมกับเป็นซางพี่น้อง สมกับเป็นซางอีหลี ก็เห็นงามๆ โอ้ย สวยอ่ะ จึงบ่แม่ สมกับเขาเป็นซางอีหลี หน้าเปลี่ยนเลย ตะกี้นางฟ้านี่ขึ้นโชว์นี่ข่อยเฮ็ดผมผู้เดียว แม่นบ่ เออ ซาง บ่ได้ขานแต่ง ซาง แต่ว่าหันกลับมาฮอดอันสิ 4 ทุ่มเนาะ ซางพาไปสีดหน้าอยู่ เออ อันนี้เทปใช้ได้เลยนี่ เทปดำเลย แกะออกตอนออกพี่น้อง ตัดออก อ๋อ ตัดออก มาตัดผม เทปดำเหรอ แกงนางฟ้าไปเนาะ เมื่อยเหล่าอะ เอา เลิศ เลิศ ลูกไม่เลิศกับบ่เลิศปานนี้พี่น้อง งาม สวยอ่ะทุกคน เดี๋ยวจะกลับกล้องให้ทุกคนดูนะคะ สวยมากทุกคน จึ้งมากแม่ เสร็จแล้ว ตา สวยมาก เสร็จแล้วค่ะทุกคน สวยมาก งามแฮงพี่น้อง โดยช่างของเรานะคะ ผู้ชำนาญการน้องเข้มข้น ภาณุเดชค่ะ ประเดิมให้น้องเหรอคะ นี่ เออ เอา ประเดิม ประเดิม จะได้มันๆ โอเคปะนี่ เออ ว่าเป็นยังได้บ่ในช่วงปะนะ เอายกยก ดาบผู้ใดดี เอออะ เออ เรียบร้อยครับพี่น้องค่ะ เดี๋ยวว่ากูร้องก่อนมัน